이거 일로 가야 되는 거야. 들어가야 되나? 캠핑장 오른쪽. 일로 들어가야 되나? 자리가 없나? 돌아간다는 게 이런 거. 뭐 이거 갖고 싶고 저거 갖고 싶고? 근데 그 버스가 많네. 문의를 해야 개인 되는구나. 샵이다, 이거? 설마. 여기 사진 찍어야 되는 거 아이가? 그냥 글자체가 뭔가 이쁜데. 추운데 불을 왜 놔놨지 여기? 안 추워. 오. 김밥 냄새. 고소한 냄새 난다. 냄새 너무 좋아. 어묵이야? 응. 밑에 거는 먹어도 될 것 같기도. 왼손으로 따라야 돼. 이거 예의 없는 건데. 왜? 오른손으로 따라야 되는데. 왼손잡이는 어떻게? 그런 거 없다. 우리나라는 예로부터 왼손잡이는 취급하지 않는다. 헐. 짠. 짠. 아. 그래도 좀 시원해졌어. 맥주는 뭐. 맛있어? 뭐. 짠. 따뜻해서 좋다. 꺼도 되겠는데? 근데 건친데. 좋겠다. 좀 꺼줘, 오빠. 우리 왜 이렇게 힘들게 하는 것 같지? 이것이 차박. 짠. 발가락 보인다. 짠. 짠. 근데 종아리 너무 튼실해 보이지 않나? 좋은 거 아니야? 내 치아 구조를 너무 치아가 좀 자유분방하시네. 아닌가? 고르지 이 못하시네. 정도면 고른 거지. 그런가? 오징어. 깻잎 안에 참치네. 깻잎? 아, 참치가 있다고? 아닌가 참치가? 참치나 그 고기 느낌이다. 이런 거 그 넣긴 하지. 동그랑땡. 동그랑땡 소? 동그랑땡도 소라고 하나? 그냥 동그랑땡인가? 몰라. 여하튼 그거. 근데 오징어는 튀김이라서
이게 구우니까 좀 기름 져졌어. 근데 맛있어. 간장이 있어요. 없어. 먹는 거 이해 허리가 완전 아플 이해. 거야. 네, 맞아요. 저게 쏙한 거. 차. 맛있는 거래요. 칸초랑 비슷한 맛이라고 해서 샀는데. 양이 적군. 냄새래. 맛이 어때? 비슷해? 칸초네. 아 진짜? 칸초보다 초콜릿이 더 많은 것 같은데? 응.